గాయస్, కేరళలోని మేము ఒక వాటర్ ఫాల్స్ కింద బయలుదేరాం. బయలుదేరుతూ నేను వీడియో రికార్డ్ చేస్తూ మ్యాప్ అనేది చూడడం మర్చిపోయాను. నావిగేషన్ అయితే అబ్జర్వ్ చేయలేదు. సో దారి తప్పిపోయి ఒక 1 కిలోమీటర్ ముందుగానే వచ్చేసిన తర్వాత ఇక్కడ జంగిల్ వేసారు. అది ఫారెస్ట్ ఏరియా అంట. సో ఇక్కడ మా రూమ్మేట్ చూడండి, ఆయన మనసులో చెప్పుకోలేకపోతున్నాడు. బయట అయితే నవ్వుతూ ఉన్నాడు, లోపలైతే కోపం రగిలిపోతుంది అనమాట. చూడండి ఆయన ఫేస్ చూడండి. మండుతున్నట్టుంది. దేశపడలే బ్రో, పడక బ్రో, సారీ. సో మేము వెళ్ళాల్సిన దారి లెఫ్ట్ సైడ్ అనమాట. కారు చూసారా, కారు స్కూటర్ వెళ్తున్న దారి అంటే వెళ్ళాలి. మేము ఇలాగ స్ట్రైట్కి వెళ్ళిపోయాము. సో ఇక్కడ నుండి ఇంకొక 4-5 కిలోమీటర్ జర్నీ ఉంటుంది.